ఈ ఫార్మర్స్ మార్కెట్లో వెజిటబుల్సే కాకుండా రకరకాల వెండింగ్ స్టాల్స్ ఉంటాయి. ఇక్కడ బేకరీ ఐటమ్స్ కానీ, డిఫరెంట్ వుడ్తో తయారు చేసిన కటింగ్ బోర్డ్స్ కానీ, హోమ్ మేడ్ చాక్లెట్స్, అలాగే జ్యువెలరీస్, సెంటెడ్ క్యాండిల్స్, అలాగే హ్యాండ్ మేడ్ సోప్స్ కానీ, ఇలా చాలా ఐటమ్స్ అయితే దొరుకుతాయి అన్నమాట. ఇక్కడ మీకు చూపించే ఐటమ్స్ అన్నీ మోస్ట్లీ లోకలీ మేడ్. కాకపోతే ఈ స్టాల్స్ అన్నిట్లో ఒక్క పర్టికులర్ స్టాల్ మాత్రము నాకు చాలా ఇంట్రెస్టింగ్ అనిపించింది. మీరు కూడా చూడండి. So these pitcher plants are from Asia and they digest bugs via this I see some water inside. Yeah, so they have a little, this is a digestive enzyme, and it has a sweet smell which attracts the bugs. The bugs fall in, and then they're unable to climb up these walls in most cases, and then they will just drown. So this one is actually producing a little bit of the nectar at the lip, which will help attract the bugs even more, and that means it's hungry. ఇక్కడ మీరు చూసే ఈ ప్లాంట్స్ ని గమనిస్తే వీటిపైన వాటర్ స్ప్రే చేసినట్లున్నాయి. కానీ ఈ ప్లాంట్స్ దోమల్ని, ఈగల్ని, ఇతర క్రిమి కీటకాలని అట్రాక్ట్ చేయడానికి ఇలా న్యాచురల్గా ఉంటాయి. అవి ఎప్పుడైతే ఈ ప్లాంట్స్ పైన వాళ్తాయో వాటిని చంపి తినేస్తాయి. నేను ఈ టైప్ ప్లాంట్స్ అయితే ఫస్ట్ టైం చూస్తూ ఉన్నాను. చాలా ఇంట్రెస్టింగ్ అనిపించింది నాకు.